আপনারা দেখছেন নিউজ নাও, খবরের নতুন ভাষা। हालांकि अभी चुनाव की तारीख की आधिकारिक घोषणा नहीं हुई है, लेकिन लेफ्ट फ्रंट ने एडीसी और धर्मनगर विधानसभा सीटों के उपचुनावों के लिए उम्मीदवारों की लिस्ट पहले ही घोषित कर दी है। 28 में से 27 एडीसी सीटों पर उम्मीदवारों की घोषणा करने के अलावा लेफ्ट खेमे में ज्यादातर मामले में नए चेहरे सामने लाने का फैसला किया है। लेफ्ट फ्रंट ने आने वाले टीटीएडीसी चुनावों से पहले चुनाव की तैयारियों की घोषणा की है। हालांकि अभी चुनाव की तारीख की घोषणा नहीं हुई है, लेकिन लेफ्ट फ्रंट त्रिपुरा स्टेट कमेटी ने सोमवार को एक प्रेस कॉन्फ्रेंस में 28 में से 27 एडीसी सीटों पर उम्मीदवारों की लिस्ट आधिकारिक तौर पर जारी कर दी है। कुल 28 सीटों में से एक सीटें लेफ्ट फ्रंट के सहयोगी दलों सीपीआई, आरएसपी और ऑल इंडिया फॉरवर्ड ब्लॉक के लिए छोड़ा गया है। सीपीआईएम ने बाकी 25 सीटों के लिए उम्मीदवारों की घोषणा कर दी है। एडीसी चुनाव में करीब 85% सीटों पर नए चेहरे लाए गए हैं। দামছড়া দামপুই যে আসনটা সে আসনে পারেন্দ্রিয়াম নতুন প্রার্থী। জায়গাটার নাম একটু বলবেন। দ্বিতীয় কাঞ্চনপুর রমাকান্ত নাথ নতুন প্রার্থী। মাছপাড়া আমরা ফরক ব্লকের জন্য রেখেছি, এটা আমরা আজকে ঘোষণা করতে পারলাম না, আমরা অপেক্ষা করছি তাদের প্রার্থী চূড়ান্ত হলে আমরা আপনাদেরকে জানিয়ে দেব। করমছড়া সাধন চাকমা নতুন প্রার্থী। ড্যামছড়া কচুছড়া বদরুম হালাম পুরাতন প্রার্থী। সামনু খুশিরাম ত্রিপুরা নতুন প্রার্থী। মনু রাহুল দাস নতুন প্রার্থী। রাইমাভেলি সুমতি রঞ্জন চাকমা নতুন প্রার্থী। গন্ডাছড়া গঙ্গানগর ধনমণি রিয়াং নতুন প্রার্থী। দঞ্চমণি রিয়াং অ্যাকচুয়ালি নামটা হলো দঞ্চমণি রিয়াং নতুন প্রার্থী। আশ্রামবাড়ি হাল্লাহালি করিন্দা বর্মা নতুন প্রার্থী। কুলাই চাম্পাহরে অতুল দেব বর্মা নতুন প্রার্থী। তেলিয়ামুড়া মহারানী রতন কিশোর জমাতিয়া নতুন প্রার্থী। রামচন্দ্র ঘাট সমরেশ দেববর্মা নতুন প্রার্থী। মান্দাই পুলিনপুর সূর্য দেববর্মা নতুন প্রার্থী। জিরানিয়া রাধাচরণ দেববর্মা পুরান প্রার্থী। শিবনা তমাকারী অমূল্য দেববর্মা নতুন প্রার্থী। ভুজনগর ওয়াকিনগর এখানে সঞ্জিত দেববর্মা নতুন প্রার্থী। পেকুয়ার জেলা জন্মেজয়নগর ব্রজলাল দেববর্মা নতুন প্রার্থী। টাকার জেলা জম্পুজলা বেনিলাল দেববর্মা নতুন প্রার্থী। আমতুলি গোলাঘাটি শ্রীমতী বৃন্দা দেববর্মা নতুন প্রার্থী। বাগমা অমৃত সাধন জমাতিয়া তিনি আগেও প্রার্থী হয়েছিলেন। নতুন বাজার মালবাসা মগেন্দ্র রিয়াং উনি আগেও প্রার্থী হয়েছিলেন। মহারানী চেল্লাগাম হারধন জমাতিয়া তিনি আরএসপি, তিনি আগেও প্রার্থী হয়েছিলেন। ওমপি পৃথ্বীরাজ গগৈ নতুন প্রার্থী। दूसरी ओर लेफ्ट फ्रंट ने उत्तरी त्रिपुरा में धर्मनगर विधानसभा सीट के उपचुनाव के लिए भी उम्मीदवार के नाम की घोषणा कर दी है। उस सीट पर लेफ्ट फ्रंट के उम्मीदवार के तौर पर अमिताभ दत्त के नाम की घोषणा की गई है। सीपीआईएम ने भाजपा के सत्ता से दूर रखने के लिए लेफ्ट फ्रंट समर्थित उम्मीदवारों से सहयोग करने की भी अपील की है। এবং সিপিআই এক, আরএসপি এক, বাকি সব প্রার্থী সিপিআইএম দলে। আর আরেকটা বিধানসভা কেন্দ্র উপনির্বাচন হতে চলেছে, সেটা হলো গিয়ে ধর্মনগর বিধানসভা কেন্দ্র। এখানে উপনির্বাচন হবে যে কোনো সময়। আমরা আমাদের প্রার্থী ঠিক করে নিয়েছি বামফ্রন্টের মিটিংয়ে আলোচনা করে। আমরা এই কেন্দ্রে প্রার্থী হিসাবে অমিতাভ দত্তকে সিপিআইএম এর প্রার্থী হিসেবে, অর্থাৎ বামফ্রন্টের প্রার্থী হিসেবে অমিতাভ দত্ত যিনি সিপিআইএম করেন, আমাদের রাজ্য সম্পাদক মন্ডলীর সদস্য, তাকে এই বাই ইলেকশনে আমরা প্রার্থী হিসেবে ঘোষণা করছি বামফ্রন্টের পক্ষ থেকে। বিজেপি থেকে দেশকে রাজ্যকে মুক্ত করার জন্য একটা রাজনৈতিক মঞ্চ হিসাবে সমস্ত গণতান্ত্রিক ধর্মনিরপেক্ষ দলকে ঐক্যবদ্ধ হওয়ার আহ্বান
ছিল, আছে, থাকবে। কিন্তু নির্বাচনী লড়াই এটা রাজনৈতিক মঞ্চের রাজনৈতিক যে লড়াইয়ের এটা সবসময় একই সারণীতে চলে না। কাজে এই ক্ষেত্রে কংগ্রেসের সাথে আমাদের সেরকম কোনো আলোচনাও হয়নি। হয়তো তারা বলছেন তাদের যার যার জায়গা থেকে, কিন্তু আমরা বামফ্রন্ট সিদ্ধান্ত আমরা নিয়েছি, আমরাই সেই কেন্দ্রে প্রতিদ্বন্দ্বিতা করব এবং কংগ্রেসকে আমরা অনুরোধ করব, আবেদন জানাবো তারা যেন এই ধর্মনগর উপনির্বাচনে তারা ভারতীয় জনতা পার্টিকে পরাজিত করার স্বার্থে তারা আমাদের প্রার্থীকে সমর্থন করেন এবং সশস্ত্র জেলা পরিষদের ক্ষেত্রেও তারা যাতে তাদের সমর্থন সেভাবে তারা এই সমর্থনে এগিয়ে তারা আসে। राजनीतिक विश्लेषकों का मानना है कि लेफ्ट फ्रंट ने नए उम्मीदवारों को मैदान में उतारकर जनजातीय इलाकों में संगठन को फिर से सक्रिय करने की रणनीति अपनाई है। राजनीतिक विश्लेषकों का मानना है कि लंबे समय से सत्ता से बाहर रहने के बाद संगठन को मजबूत करने और युवा नेतृत्व को सामने लाने के मकसद से यह फैसला लिया गया है। हालांकि चुनाव की तारीख का ऐलान होने से पहले कैंडिडेट लिस्ट की जल्दबाजी को लेकर पॉलिटिकल गलियारों में कई तरह के अंदाजे लगाए जा रहे हैं। कुछ एनालिस्ट का मानना है कि लेफ्ट फ्रंट पहले से कैंडिडेट का ऐलान करके चुनाव कैंपेन शुरू करने और संगठन को मैदान में उतारने की स्ट्रेटेजी यूज करने की कोशिश कर रही है। दूसरी तरफ इस बात पर भी सवाल उठ रहे हैं कि क्या लेफ्ट फ्रंट ने आने वाले चुनावों से पहले नेशनल लेवल के इंडिया अलायंस के आधार पर राज्य में पॉलिटिकल मैसेज देने की स्ट्रेटेजी अपनाई है। हालांकि इन सब के बावजूद इस बात को लेकर काफी अंदाजे लगाए जा रहे हैं कि क्या सीपीआईएम राज्य में एडीसी में रूलिंग बीजेपी और टिप्पा मोथा का कितना मुकाबला कर पाएगी। हालांकि भले ही चुनाव का ऐलान नहीं किया गया है, लेकिन इसे ध्यान में रखते हुए त्रिपुरा की पॉलिटिक्स में पहले से ही हलचल और पॉलिटिकल कैलकुलेशन बढ़ रही है। ब्यूरो रिपोर्ट, न्यूज़ नाउ।